Chào sáng lên hết và hết rồi. Chào miền Nam đó, mình đi tè. Mưa muôn hành đó. Trực tiếp à? Con khắp tay mà dù cơ bản không mang khiếm hết đó. Là mà xương đang ai. Nó nông quay diều con á. Dạ. Diều. Bé xào xe, xí xe xào xe quá. Ai tám nè. Xào thẩu xe. Đây à? Đâu? Đâu bên nào bên nào? À tài ha. Đang bị ỉn thế này. ไอ้ไอ้ซอสที่บ้านเหรอเอ้ยบอสเหรอครับเอาไปให้ตาเด้อเออแม่ปูเด้อเออมึงกะตาเด้อตาเด้อเออจ้าเด้อพี่น้องเด้อเอียโดยสาวแซ่เด้อแซ่เด้อจ้าตาจูบาอั่งกันนี่ครับบาบอเสืองนั่งแนะนำของเมื่อคือควรกันนะเจลอนเมื่อไหร่ให้ลีต่อผ้าพกสูบปอเต็มเต็งลาไม้ควานอ่อนมือนี่จักมาเห็นตัวไปลำนะครับคันติ้งดูไปลำมันลำยิ่งซะเนาะหามือใดมือจันจักบาจะเป็นเหมือนเด้อเบือนใดเบือนดีจังที่มาใครนี่ดูสูบผ้าเด้อจนแดดจอบปึ้งจ้าเจลอกาสูบเฮาcòn các nghệ nhân nghệ sĩ của chúng ta ở Điện Biên, Tuần Giáo, E Tông, Lòng Hệ cũng đã tiến lên trên rồi thì em xin thiêng cũng sẽ xin phép nán lại đi xuống sân khấu. Còn các nghệ nhân nghệ sĩ của chúng ta lên đăng ký bài hát thì sẽ lên đăng ký với em xin chàng quan lôi phổ mía phong long phú gia tà nay so chúc khẩu bo mê hào hàn khăn manh xiềng xà ư phổ diên bia bản là tướng chào ban phủ diên bia mưng tướng chào hu phủ thánh ca là ca đẩy lại ngơn đài khóng phủ rú nòng rú nún rú na là mi pa tố mau liêm đưa tàu chào đại hải nhóm chống đại quang lạ nữa thương và đông khách thẳng thì hai cực vàng chơi năm em cái này có cần sòng tái hôn trời lại phi này nòng mất tủng tôm สาวเชิญนั่งเจียวจะเห็นมันหลักสุดปีมาสิเอากันให้เราจะแชมป์เลยคุณเมียน้องเนาะให้เราแล้วเราเลยถ้าสาวเชิญจะมาสู่กุปปี้สินะเรียนเฟื่องสาวเชิญมาสู่กุปปี้สินี่กินน้ำก่อนเปล่าเออไอ้ทำกันตีสลามไหมงอดไอ้ไปก็พอได้ไม่ใส่รถใจแชมป์เดชุเจของไฮแชมป์ซึ่งเหรียญเด่นโตมาแล้วcăn cơ rau sánh lầm hai chén rượu đen dâng hiến bên bố mẹ chồng. Đây đi sẽ là của hai em. Cô dì chú bác của chúng ta ở dưới sân khấu cũng đã thấy cô dâu và chú rể của chúng ta rất chai rượu sâm panh của gia đi của mình rồi. Cô dì chú bác của chúng ta cũng còn chần chừ gì nữa. Chúng ta cũng rất rượu gia đi của mình thôi. Giờ chúng ta đứng lên hết được không à? Để chúc phúc cho đôi bạn trẻ của chúng ta trong buổi trưa ngày hôm nay, trăm năm hạnh phúc được không à?có gì chú bác ở dưới sân khấu có thể đứng lên hết được không ạ à? Để chúc phúc cho đôi bạn trẻ của chúng ta trong buổi trưa ngày hôm nay. Vâng, có gì chú bác của chúng ta đã bớt chút thời gian vàng ngọc quý báu của mình đã trở về đây chúc phúc cho đôi anh hương của chúng ta trong buổi trưa ngày hôm nay. Vâng, em xin thị thiên sẽ lấy 1 2 3 rô 1 2 3 chúc mừng hạnh phúc chú rể và cô dâu đứng trong sân khấu này đi em ơi, rồi quay mặt vào nhau nha, uống rượu ra môi với nhau nhaNào, uống đúng rượu ra môi chưa? Hôm nay là ngày kỷ niệm của hai em. Có sự chứng kiến của cô dì chú bác của chúng ta đông đủ rồi. Nào, em tiếp theo sẽ đếm 1, 2, 3 rồi nha. 1, 2, 3, chúc mừng hạnh phúc nha cô dì chú bác. Uống hết nha, uống hết rượu đi của mình nha. Rồi, đếm của em tiếp theo nào. 1, 2, 3, rồi. 2, 3, chúc mừng hạnh phúc. Cảm ơn nó super superเอากันมาตุ่มมาต้มโคตรเบียร์บ้างกันตุ่มเมียพี่น้องมาเอากันอิ่นกันคำกันล้วนกันกินแล้วนะซุปเปอร์ซุปแมนเนอร์ใช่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 ใช
của chú rể sẽ lắng lại chân sân khấu với chị Kim Thiên. Kim Thảo con đây. Khỏe cũng là biết chăm sợ Kim Thảo mà. Quay nó cũng làm gì, quay bạn làm gì cũng cần. Đâu là bạn bảo rồi. Anh chị đi xuống sân khấu đi ạ. Còn quay ra với chú rể thì sẽ ở lại với em Thiên Thiên. Hai bác cháu đi xuống sân khấu mời rượu cô dì chú bác của chúng ta. Vâng, các vị chú bác của chúng ta biết hôm nay là lễ thành hôn đúng không ạ? Thế thực lễ thành hôn là cái gì được quan trọng nhất ạ? Cái gì quan trọng nhất ạ? Hôn ạ? Các ông ở dưới sân khấu bảo là hôn. Ông già rồi ông vẫn thích hôn. Chắc hẳn ông rất là yêu bà đúng không ạ? Vâng, ông già rồi ông vẫn thích hôn nhưng mà đây bạn trẻ của chúng ta. Hôm nay là ngày kỷ niệm của hai em. Trước kia thì là hôn thì không biết là con dâu và chú rể của chúng ta hôn nhau ở bờ đê, chơi trò bịt mắt tắt dê, nương ngô hay nương cà phê thì chúng ta không biết, nhạc nghỉ chúng ta không biết. Nhưng mà bây giờ là ngày chính thức của hai em nên duyên chồng vợ. Cho nên là em xin Thiên Thiên phải bắt hai em nán lại ở trên sân khấu rồi lại bắt hôn nhau ở trên sân khấu để cô dì chú bác của chúng ta sự chứng kiến cho đơn ương của chúng ta trong buổi trưa ngày hôm nay được không ạ? À? Được không ạ? À? Thế thì cô bác của chúng ta vỗ tay cho đơn ương của chúng ta đi nào. To lên nào. To lên nào. Tớ từ châu của làng ư cờ kiến rú tôi bùn tôi phàn tôi van tôi phương của bà các bà cờ những ở mắt hạt bát chờ như này yêu tại hôm nay các bạn hộp bánh kiềng mới còn những này buồn mày xí cho bớt còn những cái sòng sàn đồ nồi cò nhớ nhớ cơn đu sùng tiếng bà sẽ làm nước suy cờ trắng cứ tiền xào cứ làm trai của gốc các cờ những áo tiền báo mới này yêu con bé sân sân làm nó cò nhớ tiếng đu nó cò cho thứ hà nhớ nhớ tiếng bà nó cò hà lớn mới sân mới sân làm cho cò nhớ phương gia của bất trưởng bất trì đặt cung hai uế chẳng là hạt mắt trời được sâu xuống cõi cái này hình phí khẩu nhưng mà sóng chưa xuống cõi cái bé hà này mới biến chân mới sần biến chép mới đẹp chép gì bị chân bẩn khăn mỡ sinh sang hoạt bì ni sang sóng chưa xuống cõi cái trắng để với em ra sau cái trắng cái má hà này là sinh ta không má tổ chức phút thứ năm của nó là đua hóa mỡ sinh sang không khỏi đâu cái trắng hà này mới biến chân mới sần biến chép mới đẹp chép ngang thì chân bẩn mà mỡ cái cửa thắng dẹp cửa khẩu nhưng tổ chức bay tỏ nón to về cái nông bản vướng để ý bàn phương có cần mất tủng mất qua ở mai chúc phúc chúc buồn vầy sang dòng làn mới sang sống khỏi cửa nguồn bất xúc bất tốt mà thì huyền kỳ hình lòng ấy các bạn có biết sẵn gần xa ở những con mẹ cái nông ấy sống khỏi cửa miếng khát ma bán lại có bán lại ai báo thì chưa sống chúc hải em con mẹ cái nông để ý bàn phương tên cả lại côn của cửa quay phá cần hảo cần khăn เสียงสังเบอร์สังสังบอนั่งเจอประกาศขั้นในเนื้อไอ้พ่อแม่พี่น้องเนื chăn má dừa tê nói ngư phi nông du phương mang ngừa trường chữ thăm hẹn cân tàu tàu chốn bờ há ba chốn cười tê lò bùn phấn sáng tựa tề hấu có những nghề kim đỏ trong phố hoàn bán cần đi mía mía bước quay đi theo mà đi hên người ngọc dưới hiền sáng tựa cho hiền này cái nó bán em nghe cứ thành tựa là nó sáo lắm hên thắm mứt cần em á
ไอ้เตียงไม่ให้เห็นไหมนะเราอ๋อได้ดาวฟ้าเป็นเอ่ยไก่ในผู้คนใจจะตัวไปไหนแต่สั่งต่อยสั่งตั้งเชิดถามไก่ในผู้คนใจไก่น้องติ๊กเม็ดลายบนก็เนื้อใจเจ้าเมื่อสิบปีแต่ป่าก็ยังมีหนัวใส่สั่งเมื่อไก่นี่สมปลาเสาปีแต่ยังมีหัวหนาวสั่งเมื่อคือเรื่องมันเข้าใส่ดอกปันดอกบอกไก่เชียงเต่าเฮาเนื้อสมปลาดอกเมื่อเพื่อนเรียกมันละเพื่อนเรียกกี่ล้างกันละสองล้างแล้วเนาะกินแต่รอใจเธอใจเธอลามาสั่งคืนนี้ฮะเออสองสามก็รับพ่อแม่พี่น้องเอ้ยกันนะเตือนให้พี่น้องเอ้ยเฮาหันมันซึ้งเล็บจุผูจุก้นเนอะไห้เอ็มเอาอายายจุผูจุก้นเนอะตัวเฮาคันมันซึ้งเล็บเนอะนี่เรากินเหล่านี่ก็ยะเฝ้ายะไปเพื่อนเอ้ยพี่น้องเอ้ยก็เป็นตัวบ้านตัวเครื่องตัวเอ้ยตัวนี้ตัวปีตัวน้องของร้านเนาะนี่เราไปให้ก้นมาเอานาชื่อเสียไอ้น้องอ๋อสำจันแต่ไปให้ฝรั่งเอือนปิดบ้านปิดเครื่องแล้วก็หาเพื่อนใหม่ก็หาเปลี่ยนตัวก้นมาทับบางมวลมากินแซ่บสบายเหมือนพี่น้องเอ้ยเข้ามาเรากินเหล่านี้เนาะต่ออานามักกันจะโป้ฟีกันวะไปเรากันนาพวกเพียบ้านกันไทยรัฐมือสวัสดีดีหัวเกี่ยงมาตุ่มมาตุ้มเออผัวเมียเอ๋ยไอ้เสด็จตัวบาเหมือนกินดอกไม้เหมือนยาข้าวยาไปเพื่อนกินหล่อมนี่กินมันอิ่มมันเมาเหมือนคำแรงแซงถ้าเราจะเต็มปิ้งตัวบ้านที่นี่พี่น้องเนื้ออิ่มพี่น้องกินไหนเนื้อสอดแจ่มเนื้อกินหล่อมมันแจ่มนะพี่น้องเนื้อกับบ้านอันฉีดของจุกตาเออเดี๋ยวฉันขอกระเทยจังช่วยอันฉีดบทจังโบเต้เด้อข้องอ่ะสาแฟบละซุปเปอร์เป็นเมย์มวยนอกดจังไซฝันนางนาเหล่าก่อนนี้ไกลนาสาแฟบเจ้าพี่น้องแล้วก็กันต้องเตียนก่อนในนื้อนิ่งนาสาแฟบละโบเต้เมย์ฟ้าเสบียนกวางบานสาแฟบตานเด็กน้อยเอามวนปังกี่ก่อนนื้อจะเลยมาได้ยินมนต์ควงลูกพ่อยอดกันเลยสวยเบยนอป้าบามันนี่แต่พ่อเมียน้องลาเศร้านานอันบาสิงลุ้นแล้วฝากตอนนักสวงมานั่นนี่ปลาเอ้ยไม่ส่งเจ้านานๆหังเขาดาวฟ้าต่อได้มึงลองปังเกยสิเนปอลาใส่เกลือกันเลยราจะให้มาเสียงกันแม่บ้านผู้เฒ่าคันนี้ลูนิ่งก็จันเป็นบอกไอ้เดินโง่ลานใจก็จันกึ่งควงบอกอันโกกิ้มควงบานแต่นะใส่ก็เอ้ยเอาหูเอาตาหลอกยันสื่อไปสื่อสารแอบจึงเอาไปส่องจะห้องจะเต้นตึงแต่นะใส่ก็เอ็มนอนให้ในเลือบชิบส่องตกวังที่ดูแต่เธอใส่ก็
าปานเดียวกันโดนอันบาโลแป้งจังเจ้าเอฟสื่อความเจ้าเดียวห้องแล้วจังได้เห็นน้องปั้นเกี่ยวกันตาเต้นาสายก้อสองน้อยเป็นกูปั้นปีแต่น้าพ่อหักหน้าแม่เปื้อยี่สิ้นแต่รอหน้าสายแน่นเลยวันนี้แต่จังมือดีเชียงเสิร์นกวงป๊อตแต่นี่มือป๊อตเชียงเสิร์นก้อยเต้นกาสองมันรอหน่อปูตาแป้นดอกนอนต้นปั้นเอาเดาเต้นกะเข่าห้องซ้ำเดาหน้าเต้นหกพูดจวงแต่นักนี่เสือตามือจังนายเก้าเมื่อยเอาเดาเมื่อนี่จังเต่าเอาปลากินเกยตาหน้าแต่โดใส่ก้อนเด้อจังยอดตีนใหญ่ก็มาลงโง่แต่งกะไอ้แก่น้องเดียวมึงหัวดินไปก็มาเต้นเอฟงตาแก่นายดูดินดื้อจงมดเจ้าเป็นน้องไอ้อีดินแทงเต้นน้องเบื้องต้นจังแป่งก้อนปันน้อเดียวจังกับพ่อปันหอยผู้ครับจ่อยป้าเบาดึงวิเดียวมึงฝากก็มาก้นจังจ่าอีเดียงแม่งว่างผู้จังตานป้าเบาระบานิ่งยุ่งก้นอีแต่นาแอ้งพี่แป้งจังเห็นมาจังเอาความป้าบานก้าวไม่ซึ้งหย่อนข้าวแป้งเต้นก้าวห้องปันเยจุ่มหูเต้นทำเฮาเนี่ยใส่ก้อนเลยดูนึกวันใดถุยนี้ก็หักหน้าใส่ก้อนเงาฟ้าเห็นอายแก่งน้องดับบุ๊บติดตามยามลดเท้าครับทำเขาหักกันจูก้นปากเองเสียหาวเมื่อนี้ดอกจังเต่ามาป้อมเห็นเต้นกะคำไปมึงรอซุ้มปีหลาเฮ้ยรอในก้อนเป็นน้องจังครับหลายไปจังเจอกันมาโนโนไอ้นี่มาเห็นอาแก่ไอ้นางมุกแก่เอ้ยผู้ใส่แป้งนี่เจ้าหลังรอดตัดลายอาเจ้าหลังจากความโตตัดเจ้าลายปากให้บ้านนางโตหน้ากันเดาเจอกันจึงตุ้ยเฮาหน้าเจอกันจึงมือปีแสนเข่าไหลหัวหมูเหล่ากันมือนี่เต้นกันยืนมันเส้นควบยังเอาสังก้อยเอาความจุกกันจะได้เมื่อนาก้อยควบเป่าปีฟ้าได้ดิ้งเตี้ยวจามกันเนื้อซึ่งปีน้องเหนื่อยไหลก้นเนื้อยสินเตโรนาบ้าบานปุ่นเอยู่ก็ได้นี่ความมันแต่โดนยันอ้อมักโดนลาใส่ก้อนยังเอ้ยยังงาน
ความกับโดที่สอบไปหนังหน้าบุมก้นนี้ไก่งานอันว่าความจ้องโดที่สอบไปหนังหน้าเราไปหาเจ้าไปน้องและสุ่มหูไหลก้นก็นื้อเสื่องและจิ้มวันนั้นน้องเป้งสนนี้ก็จังกันมาสั่งเลิศที่มอนังฟูมูลาลาน้อยเอานี่เป็นกูปันปีก็เจอกันโตในเงินเจอกันโตหลายใบผัวระบากว่าปันสังขารปาก็พอกันหนังมือนี่ก็เจอกันครับหลายใบเนื้อเจอกันจบตาแกงง่ายกินเดาเจอกันต้มเจ้าไปน้องลูกนักประจำกันเนื้อซุ้มปีหลาหลายก็สมัยสมัยสมัยสมน้องอาลันน้อมจุก้นเท้านางหัวเหล่าปั้นเข่าพ่อแม่เอ้ยตะเบิดแล้วเรียนเตืองเนอะก็เหมือนพ่อแม่นะYeah.
มันนี่ก็แอบมวนห้วยหอมเธอก็จะสั่นไปขั้นไปเจ้าใครล่ะ